좀 삼성 지펠 냉장고입니다. 좀 갑자기 며칠 전부터 좀 잡소리가 지금 이 냉장실 안쪽에서 지금 많이 나고 있는데, 소리 들리죠? 좀 이제 냉장실 안에 지금 그 냉각팬이 지금 얼은 것 같아요. 그 냉장실이 얼어 갖고 온도 센서가 제대로 인식이 안 돼 가지고 언 것 같아서 지금 이제 전원을 끄고 이제 한번 뜯어 보려고 합니다. 그 온도 센서가 문제가 있으면 국내에서는 구입하기가 힘들어 가지고 제가 지금 중국 사이트 알리 사이트에서 그냥 한 3개나 5개를 좀 준비해 놓으려고 그래서 이제 보고 이제 한번 작업을 실시해 보겠습니다. 이제 지금부터 냉장고를 한번 그 잡소리를 찾아서 이제 그 센서랑 보겠습니다. 지금 이 밑에를 보면 지금 얼어 가지고 그 물이 지금 이렇게 흘러서 나오는 걸 볼 수가 있습니다. 그래서 뒤에를 지금 앞면에 냉장고안을 다 뜯어서 이제 작업을 할 겁니다. 이제 뭐 좀 이렇게 화면상 보이지 않을 수 있는데, 이제 작업은 이제 그 키로 돼 갖고 빼는 게 있고, 이제 지금 볼트를 풀어서 빼야 할 때가 있고 그럽니다. 이제 그 LG 냉장고를 보면 키가 키로 돼 갖고 이렇게 뜯어내고 그 다음에 볼트 푸는데, 삼성 건 지금 보니까 그 볼트를 풀어야 할 때가 지금 있고 그래요. 그래서 지금 다 한번 일일이 다 뜯어서 보겠습니다. 탈취제를 뜯었습니다. 이쪽에는 지금 볼트가 하나, 냉장고를
스트로프 이 볼트가 스트로프 안에 지금 들어가 가지고 좀 이것도 지금 요 받침대를 제거를 안 하려고 했는데 제거를 해야만이 삼성 거 이게 다 풀릴 것 같아요. 이게 제가 이게 LG 거를 뜯어보고 그랬는데 삼성 거보다는 LG 게 참 간편하게 그 탈거하기가 쉬운데 지금 삼성 거는 조금 탈거하는데 불편합니다. 얼어붙어 가지고 잘 안 떨어졌는데 이렇게 지금 지금 냉장고이나 이 팬이 지금 다 얼어가지고 얼음이 이 안에까지 타니까 이 팬이 돌아가면서 엄청 시끄럽게 지금 그 하고 이게 다 얼은 거예요. 지금 저 이게 전부 지금 냉장실이 이렇게 꽝꽝 얼었습니다. 얼었으니까 그 팬이 얼어가지고 지금 이런 잡소리가 이렇게 심하게 났던 겁니다. 그러니까 이제 이걸 다 녹여야만이 되고 그 다음에 그 녹이고 나서 뭐 이제 가만 놔둬서 녹일 수도 있지만 이게 너무 꽝꽝 얼어가지고 좀 드라이기로 살살 열을 가해서
그 녹일 겁니다. 예. 이게 그러고 나서 이제 온도 센서가 지금 어떤가를 정확히 모르니까 그 온도 센서를 한번 보고 결정을 하겠습니다. 이 냉장실에 지금 이 얼음을 지금 다 제거를 우선 해야 됩니다. 그러니까 뭐 조금 이렇게 드라이버로 긁어지는 건 긁지만 저는 이제 열 드라이기라고 있어요. 열풍기라고 열풍기라고 있습니다. 근데 이걸로 하는데 가정집이 없으니까 드라이기로 너무 녹이다 보면 또 플라스틱 같은 데가 또 녹을 수 있으니까 열을 잘 해서 녹이시면 됩니다. 지금 이게 너무 깡깡 얼어 가지고 드라이버도 안 들어갑니다. 그러니까 열을 가해서 좀 녹이겠습니다. 이렇게 뜯기가 힘들면 냉장고를 전원을 빼가지고 한 3일, 3일서 한 3, 4일 이렇게 전원을 빼놓으면 이게 다 녹아서 또 작동이 소리 없이 잘 돌아가는데, 지금 이제 급히 이제 빨리 이게 너무 일이 돼서 너무 시끄러워서 작업을 하는 겁니다. 자, 녹이는 거 다 녹이고 또 이제 방송을 이어서 제가 다 동영상을 이어서 그걸 하겠습니다. 자, 이제 깨끗이 얼음을 다 녹였습니다. 얼음이 이렇게 해서 지금 이렇게 해놨는데, 이제 안에 냉장고를 좀 깨끗이 닦고, 지금 온도 센서가 지금 여기에 있습니다. 여기 온도 센서가 여기 있는데, 지금 이 온도 센서가 뭐 잘 되는지 안 되는지는 아직 확실하지 않지만, 한번 이 온도 센서를 다시 잘 요걸 해가지고 한번 위치 변경보다는 사실은 요 지금 냉각 가스 파이프에
가스 파이프에 이렇게 걸쳐놔서 온도 센서가 하는데, 이렇게 얼었다는 것은 온도 센서가 별로 지금 안 좋은 것 같아요. 그래서 제가 지금 이걸 보고 중국에서 오늘 주문을 해가지고 비상용으로 갖고 있다가 다음에 현상이 생기면 온도 센서를 교체를 하려고 합니다. 국내에서는 팔질 않으니까. 이제 이런 팬 같은 것도 다 중국의 알리 사이트 들어가면 다 있습니다. LG 거고 삼성 거고. 그러니까 여러분이 그걸 참고를 잘 해서 이것을 보시고, 이제 이 상태에서는 조립해놔도 냉장고는 정상적으로 돌아갈 거예요. 지금 아까 팬 쪽에 얼은 거 그것만 녹여놓고, 이따 이제 다 녹여놓고 조립해서 할 때 다시 또 이어서 말씀드리겠습니다. 이제 얼음을 다 녹였습니다. 네, 이제 설치만 다시 재조립해서 해놓으면 냉장고는 이상 없이 돌아갈 겁니다. 뭐 냉장고 이때 청소해야지 언제 청소하겠어요? 지금 이 판에도 물이 지금 이렇게 아직도 덜 녹아서 뚝뚝뚝 떨어지고 있는데, 이런 게 이제 얼 수가 있겠죠. 그러니까 물을 컴프레셔를 갖고 들어왔으면 물을 다 털어낼 텐데, 최대한 털어내고 닦아 주시면 됩니다. 자, 이제 볼트만 이제 채워주면 다 이제 완성이 때 이제 수리가 끝났습니다. 이제 냉장고를 한번 돌려보고 팬 돌아가는 소리를 한번 들어보겠습니다.
팬이 문제가 되는가 본데? 지금 냉장고가 지금 조립이 됐는데 좀 지켜봐야 할 것 같아요. 이제 조립은 되는 거고, 팬이 지금 얼어가지고 녹였는데 팬이 도는가 또 한 번 더 점검해보고 또 촬영하겠습니다.